mà một chữ đi mùi. ដាបាទបង្គោលក្រមនិងបង្គោលខៀវបាទគឺខុសចិត្តតាបាទការប្រកួតរបស់អ្នកទាំងពីរបាទគឺស្ថិតនៅក្នុងប្រភេទទម្ងន់បាទគឺ63គីឡូក្រាមកន្លះអញ្ញាកណ្ដាលលើលើកបាទលោកមកសុផុនបាទឆ្វេងវាយស្ដាំរបស់បង្គុលក្រហមបាទបង្គុលខៀវបាទគឺធុនចន្ទៈបាទបន្តការប្រកួតលំកៅដាបាទដូចជាលាន់ត្រូវកណ្ដាប់ដៃបាទចំណុចសំខាន់ពីកីឡាករបង្គុលខៀវធុនចន្ទៈនេះខ្លាំងណាស់បាទពីមុនគាត់លៀបសក់ក្រហមបាទគេចុចហៅគាត់ថាតោរោមាសបាទតែឥឡូវគាត់លៀបសក់ខ្មៅវិញបាទរហស្សនាមគឺបដោអូខេបាទឥឡូវបាទទស្សនាការប្រកួតជាបន្តបាទពាក់កណ្ដាលផ្លូវនៅក្នុងទឹកទី1បាទកីឡាករទាំងពីរជួយចិត្តបដោបាទនឹងប្រើកណ្ដាប់ដៃណែបាទកណ្ដាប់ដៃរបស់កីឡាករធុនចន្ទៈតតឆ្វេងនំកៅដាតតឆ្វេងនំកៅដាបាទវាយស្ដាំសងកណ្ដាប់ដៃបាទរបស់កីឡាករធុនចន្ទៈយ៉ាបាទកណ្ដាប់ដៃស្ដាំរបស់ខ្ញុំកែវដាល្អណាស់តើបាទត្រង់នេះមិនដែលខាងទុនចន្ទៈគាត់ទឹកផុតបាទគាត់ស្ដាំបីស្ដាំខ្ញុំកែវដាធុនចន្ទៈតាមបីខ្ញុំកែវដាតាមគុំបីស្ដាំរបស់កីឡាករធុនចន្ទៈមកជួយធុនចន្ទៈណែបាទដូចបានជម្រាបជូនជាងកីឡាករទាំងពីរបាទគឺល្អដៃបាទពីច្រើនគឺគាត់ប្រើដៃបាទដៃរហ័សបាទជើងក៏ធ្ងន់និយាយទៅបាទអ្នកប្រដាល់គឺគាត់មាននិយាយថាសមិទ្ធពិសេសបាទប្រចាំខ្លួននេះខ្លួនបាទគេថា unique បាទបាច់បាទប្រចាំខ្លួនរបស់គាត់បាទ style រៀងរៀងខ្លួនបាទសម្រាប់កីឡាករប្រដាល់គុនខ្មែរទី1ទី1បាទអ្នកខ្លះទៅគឺបកកាយកាយតែកាយមានច្រើនស្នៀតបាទអញ្ចឹងគឺអ្នកខ្លះចូលចិត្តបាទពុះកាយអ្នកខ្លះចូលចិត្តកាយបោកបាទអ្នកខ្លះចូលកាយបុកកណូតបាទគឺមានច្រើនស្ថានដល់ស្ដាំរបស់បង្គោលក្រហមបាទដុំកៅដាអាយ៉ាបាទទាត់ស្ដាំបៃស្ដាំរបស់កីឡាករបង្គោលក្រហមបាទដុំកៅដាធុនចន្ទៈដើរចូលដុំកៅដាធាក់ទប់ធាក់ស្ដាំរបស់ដុំកៅដាបាទធុនចន្ទៈប្រើកណ្ដាប់ដៃបៃស្ដាំថែមឆ្វេងចុះទឹកទី1ចុះទឹកទី1កំពូលអ្នកបដាអ្នកបដូគុណអាចទៅបាទជាបន្តសូមអញ្ជើញបាទទស្សនិកជនទស្សនាការប្រកួតបាទជាចូលដល់ទឹកទី2ហើយបាទតាត់ជើងក្រោមណែបាទធុនចន្ទៈតាត់យឡោទេតែធុនអឺដុំកែវដាបាទតបកាក់ចានមកតែហឹមយកតែម្ដងអត់យឡោទេមើលទៅបាទទឹកពីរបស់ដុំកៅដាបាច់យឡោបាច់អីទេបាទវាយយកណែបាទបដូរកណ្ដាប់ដៃគ្នាថែមទៀតទឹកស្វីងស្ដាំបាទមើលថាបដូរកណ្ដាប់ដៃបាទធុនចន្ទៈអាចល្អជាងណែតតស្ដាំបាទរបស់កីឡាករធុនចន្ទៈធុនចន្ទៈដើរចូលបាទអវ័យរបស់អ្នកទាំងពីរគេថាអវ័យកំពុងពេញកម្លាំងហើយបាទរួមជួបបរទេសច្រើនដូចគ្នាបាទកីឡាករទាំងពីរជើងក្រោមតេះមើលសិនបាទពីធុនចន្ទៈបាទវាយឆ្វេងធុនចន្ទៈលោកកែដាថយបាទយឡោថយយឡោថយធុនចន្ទៈក៏បងអមែកបាទថយនេះថយយ៉ាងម៉េចបាទហើយយ៉ាងណាក៏ធុនចន្ទៈតាមបាទវាយឆ្វេងថែមស្ដាំលោកកែដាទាត់ស្ដាំលោកកែដាថយថយទៀតបាទលោកកែដាហើយឆ្វេងរបស់លោកកែដាទាត់ជើងក្រោមធុនចន្ទៈវាយឆ្វេងថែមស្ដាំរបស់ធុនចន្ទៈឆ្វេងវាយស្ដាំសរបស់ធុនកៅដាអូយ
บ่าไว้ช่วยดมแก้วดาคนจะตัดดาวโจบ่าดาวช่วยโจปูตักดมดมแก้วดาวิ่งอายาแต่บ่ากระดับไตบ่าดึกบานที่ชูมองโอนยังบ่าคือไตรอดึกเนี้ยบ่ามาได้บ่าปะโดไปที่ไตรอมาแต่ขันทุนจะตาไอ้บ่าเอาไปเดียวจบจุกงลูกบอลสกอร์บัตรพิการจะมาไปมาต่อการประกวดเดียช่วยไปซ้ำประมาณกีฬาของบังกลกรอมตุ้มไก่ดาทนจะด่าดาวโจตัวจึงกรอมตัวช่วยระบาดตุ้มไก่ดาทนจะด่าดาวโจไปซ้ำไทม์ช่วยอับจอมเตะบ้างตุ้มไก่ดารองพดรองจบบ้างรองพองกิจพองบาดอ้ยอยนี่ตัวบาดบาดกีฬาของบังกูลคิวตัวช่วยบาดบาดบังกูลกระดอนสตัมบาดบังกูลคิวซองวิ่งบาดตัวช่วยตัวสตัมบาดทอยกระดับไหนกระดับไหนช่วยสตัมบาดโดริงคลุนบาดจับตึกตีปีขอบคุณนักคุยจู่ของการทำบอลช่วยคนนั้นสมาร์ทต่อสู้บางการอายุจงดันตึกตีไปย้ายกันตาหนึ่งไม่จริงติ๊กแต่บัตรสาวนั่งก็มันเลือกฟังอยู่ประมาณได้แต่ตัวพี่นี่บ้าประหารไม่ได้เลยปั๊มมือจึงแล้วบ่ตุ้มแก้วดาจันดาพี่ยิ้มตามไปใดแล้วพี่ตุ้มแก้วดาจันดาช่วยตามตาโจพี่จันดาดาวดาของก้อนมันทอยไปได้มันทอยไปได้สนามระเบิดตุ้มดาวดาจัดตะจับจื้อมันไปสนามปีใดสนามซองระเบิดดาวดาตัดปีจื้อระเบิดจันตะซองเราขังก็ตัดขังเลยระเบิดดาวดาจู่ตามไปปีจันตะแก้วดาจันตะที่ยิ้มดาโจติงติงไปปวดตึกไปตรงแก้วดาตัดไทยมวยติดจันตะโจไปช่วยซ้ำตัดซ้ำปานมวยติดบังแก้วดาจันตะมาโจไปไต่ตัดทางกล่าวไปซ้ำสองรอบตรงแก้วดาตบสตัมระบบตุ้มแก้วดาตบสองไปสตัมไทม์ระบบตุ้มจันตะไปสตัมระบบแก้วตาวัดจังไรอัตตาเฮจะรอจูช่วยอะไรเด้โจ้ไปไปสตัมระบบแก้วตามาดาวไปแต่คอยความติงช่วยมาบรรดาซอระบาดจันตะตบสนามระบาดแก้วตาตาโจพิทุนจันตะตบสนามซอไว้โจกับยืนพร้อมรอบอลช่วยยาตาลตบสนามมาแม่แดงมาจื้อมุ่งตัดกระมุ่งตัดเลยช่วยสนามระบาดแก้วตาเราสกปริกสันจันตะกับมันโจเงียบติงแต่เชิงกรามยกยกตดสนามปีแก้วดาบาลเลยคอยพัดปีชนกันดังตดนำไปสนามระเบิดแก้วดาการตักตามไปสนามมาไม่ได้ที่ระเบิดแก้วดาจับช่วยไปสนามการตักโจอัพจับกุ้งช่วยจับกุ้งสนามจับตึกตีใบปูนเนปนาเนปตาสูคนไปคนเจอตึกตีปูนคุณดาวคุณช่วยประกาศทำคุณช่วยประดังสมาร์ทไลน์ในตอนที่ประกาศอยู่ตัวดอนตักตีตัวไหนมาเหมือนจูงตามระบาดดมแก้วดามาเชิญช่วยซองขังพร้อมตั้มระบบแก้วดาปีจึงตัดซองปีจันตะปีจึงไว้ไม่จึง
ตัดจบโดยเคลียร์ไปได้โดยเคลียร์โดไปช่วยสามน้ำต้นทางคราวมาจันตะจันตะคือบรรทุกในการดาวบกดาวบกไปเท่ากันยังพลอดแล้วก็อายังรอบรอบไปคือจังมวยมวยสันก็สตัมปีตุ้มแก้วดาอันตะจุ่มจึงช่วยดาโจติงติงดาโจติงติงรอจะรอตอนตามมาจึงสตัมรวมติงติงตอนสตัมรบแก้วดาซองไปช่วยแทนสตัมโตโจปิงโยนตอนปั้นจับจื้อไปสตัมรบตุ้มแก้วดาตั้มตั้มซองไปถอยปอดตอดสตาร์บีจันตัดตอดตั้มซองปีดมแก้วดาโดดไอ้เนี้ยโดดไอ้เนี้ยไปตั้มไอ้ก็ลับพัดโลดจับเตี้ยหมกบอลจริงจะกุ้งรอสาวเจ๊ตัวเตี้ยแหละตัวเตี้ยตาจุดตอดตั้มปีดมแก้วดาโจไปปีทนจันตัดตอดไทยมวยเตี้ยตอดเฟย์ตัวดมแก้วดาจับช่วยบ้านปล่อยสนามบานเดียดนั่นตะตอนข้างกระอมโอ้ยบ้ามาจึงสนามแล้วแก้วดาวซองข้างกระอมมึงจึงสนามไทม์เดียดแทบช่วยตบเดียดแก้วดาวเพียรยานตอนข้างเลือจันตะเพียรยานตอนกุลเพลิงข้างกระอมแทบบ้านปีจึงก็ไปสนามไทม์ปัดพอติดแก้วดาวโจมอสตัมนะบ่ตุ้มแก้วดาจับปันไปจะคงมาได้จะคงยุลทำอัศนามวยเดินไปจันตะตัดมาไม่ได้มาชื้อไว้มาไม่ได้มาได้ตาโจไว้สลัมตัดสลัมปีตุ้มแก้วดาตัดสลัมซองไปทนจันตะถอยพอดจับตักตีบุญเป็นเพียออกขนนักอังซอมโดบานโคจูลบอมซอมันดับโดบานมีผมมวยก็จับโคจูลมากระปองไตรคอมมากระปองไฮนักหลักนัดไปหลักเทียบบ้างโดบานตักตีปรามจิตตักไปปลอดเมื่อเต่าดักตักปีนี่คือมันตอนเป็นนาเป็นเปรียบเทียนนาเต้ไปคลาดกระทอยไปไปคลาดกระโจลไปเมียนเต่าเมียนเมาจังแต่จันตาดังโจจราจึงแต่โจจานั้นแม่ดำไปบานจราจึงเด็ดลงได้บอกก่อนไปบานจราได้เนี่ยเมียนเต้าเมียนเมาได้เกลียจะกุ้งกุ้งตัวตัวใต้ใดจับจึงมันไปสนามปีใดโจจะจะกุ้งปีทนจันตะในเรื่องจะกุ้งน่าตั้งปีที่มันเต้าปันได้เกลียนะตัดครอบตัดเลื้อตัดครอบตัดเลื้อไปสนามตัดสนามระเบิดแก้วดาตัดสนามโซนจันตะไปสนามมาเป็นอะไรยูลจะคงยูลจะคงยูลจะคงนะตัวนี้เรียงล้วนลุงยังไรเงี้ยตาจูตดสนามระเบิดแก้วดาโดดได้ขึ้นมาได้มาได้ตัดขังเราเราจันตะหัวขังเราเราจันตะเราตั้งใจได้เด้บอบอลจีจะคู่นิสมาจราแต่มาบ่าได้บ่าไปเลือกควานได้แต่มาได้เลือกก็มาจึงก็มีนาจันมีนาจันได้ตัดตาจ้องจะมองจันตะตัดสองขังกราวมาจันตะเวชดำโดนไตนี้จันตะโดนไตเรื่องเวชียงแต่การอัพโดยไตตรองเชียงนี่มาไต่สตัมซองไปไต่สตัมแถบเรื่องข่าวไปซองตดสตัมไปสตัมมันเนี่ยตดมันเนี่ยไปไต่รอไต่ไต่การตั้งจากกระพงชังแก้วดานจากกระพงจามตดสตัมไปสตัมไปดมแก้วดาโจไปช่วยสนามจันตะไปสนามซอง
บายห้องตัดฟองกงจักเคลียร์ไว้จะมาเทียนจักเตาจักมอจักเตาจักมอมันดังดานาโจดังดานาออดว่ามันเศร้าโจโดยเคลียร์เรื่องจะกงจับเจอปานตัดแทนโจไว้พิจันตะตัวจะกงจวบจักปานมาจะกงช่วยลงมอนสกอตเย่ตาโจจับจึงมาไปตามระเบิดตามไปจันตะจับตึกตีปรามได้บารองจำการประกาศรัฐพอนเลยส่งเวียนบาปิจมันนั่งปัจจัยสวัสดิ์สวายมันเติร์นมาณทั้งปีนี้ใบจะเรียงเครียบ่าเมียนไตเมียนจึงบ่าเมียนไตเมียนจึงในคืนนี้มันตายกาเจงก็ใบประกาศได้เมียนกาตัวเมียนตากำลังไตโดยจีการล้างจงกุ้งประหะประหะคืนนี้รัฐพอนคือเจ้ากรมต่างปรามรูปบ่าบันดอลปันตุบ่าคือโลกวารณามโดบ่าคือปดอลปันตุชเนจังดอยไอกิชันบาดุสเดชุนโดยชเนใจจุ่มเนี้ยบ้านตะเลือกีฬาโกบองกุลกระหองโด